హలో ఫ్రెండ్స్, వెల్కమ్ టు మై యూట్యూబ్ ఛానల్. చూడండి ఫ్రెండ్స్, ఈరోజు నేను మీకు గూగుల్ ప్లే స్టోర్లో ఉన్న బెస్ట్ రింగ్టోన్ కట్టడం గురించి నేను చెప్పదలుచుకున్నాను. ఇందులో ఉన్న ఆప్షన్స్ ఇంకా మరి రింగ్టోన్ కట్టర్లో ఉండవు ఫ్రెండ్స్. అయితే ఈ అప్లికేషన్ గురించి తెలుసుకోవడానికి ముందుగా ఈ వీడియోకి సబ్స్క్రైబ్ బటన్ ఉంటుంది, సబ్స్క్రైబ్ చేయండి. తర్వాత నోటిఫికేషన్ అలారం వస్తుంది, దాన్ని యాక్టివేట్ చేసుకున్నట్టయితే నేను పెట్టే వీడియోస్ అప్డేట్స్ అనేది మీరు పొందవచ్చు. చూడండి ఫ్రెండ్స్, బెస్ట్ రింగ్టోన్ అప్పర్. ఈ అప్లికేషన్ వచ్చేసి టింబ్రే. ఇది మీకు ప్లేస్టోర్లో దొరుకుతుంది ఫ్రెండ్స్, లేదా కింద డిస్క్రిప్షన్లో లింక్ ఇచ్చాను, ఆ నుంచి కూడా మీరు ఇన్స్టాల్ చేసుకోవచ్చు. నేను ఆల్రెడీ ఇన్స్టాల్ చేసినట్టు ఓపెన్ చేస్తున్నా. ఓపెన్ చేయని ఇది రావడం జరుగుతుంది. చూడండి ఫ్రెండ్స్, ఇందులో ఒక ఆడియో మాత్రమే కాదు, వీడియో కూడా కట్ చేయవచ్చు. ఫస్ట్ ఆడియో వచ్చేసి జాయిన్ ఆప్షన్. అంటే ఏవైనా రెండు రింగ్టోన్స్ అనేది మీరు యాడ్ చేయొచ్చు. ఎలా అంటే ఈ ప్లస్ సింబల్పై క్లిక్ చేసి రెండు సాంగ్స్ సెలెక్ట్ చేయండి. సెలెక్ట్ చేసినాక ఈ యారో మార్క్గా కింద క్లిక్ చేస్తే మెర్జ్ అయిపోతుంది అన్నట్టు. మెర్జ్ అయ్యి ఒక రింగ్టోన్గా కనెక్ట్ అయిపోతుంది. నెక్స్ట్ కట్. మీకు కావాల్సిన సాంగ్ సెలెక్ట్ చేసుకొని ఎంత ఏరియా సెలెక్ట్ చేసుకొని రింగ్టోన్ కట్ చేసుకోవచ్చు. మీరు పాట కూడా ఇక్కడ వినొచ్చు. ఒకవేళ ఏ ఫోల్డర్ సేవ్ చేసుకోండి, ఇక్కడ క్లిక్ చేసి ఏ ఫోల్డర్ కావాలంటే ఆ ఫోల్డర్లో మీరు సేవ్ చేసుకోవచ్చు. అంతేకాదు ఫ్రెండ్స్, మీరు ఆడియో ఫార్మాట్ కన్వర్ట్ కూడా చేసుకోవచ్చు. ఒకవేళ MP3 ఫార్మాట్ కాకుండా మీరు ఏ ఫార్మాట్కు FLAకి ఏ ఫార్మాట్ కంటే ఆ ఫార్మాట్ కూడా మీరు దీన్ని కన్వర్ట్ చేయవచ్చు. ఓమిట్ అంటే మీకు ఆ పాటలో ఎంత పోర్షన్ మాత్రం అవసరం లేదు. వరకు మొత్తం పాట ఫ్రెండ్స్, ఇలా కొంత పార్ట్ నేను అవసరం లేదు, నాకు అవసరం పోర్టేషన్ అని సెలెక్ట్ చేసుకొని అవసరం పార్ట్ని సెలెక్ట్ చేసుకొని దాన్ని మీకు క్లిక్ చేస్తే అవసరం ఏరియా అనేది రిమూవ్ అవుతుంది ఆ సాంగ్ నుంచి. స్ప్లిట్ అంటే ఈ సాంగ్ను రెండుగా డివైడ్ చేస్తుంది. బిట్ రేట్, దాని యొక్క క్వాలిటీ అనేది మీరు పెంచుకోవచ్చు. ఒకవేళ తగ్గించుకోవచ్చు. మీ బిట్ రేట్ ఎంత స్పీడ్గా అంటే అంత స్పీడ్గా బిట్ రేట్. స్పీడ్, సాంగ్ యొక్క స్పీడ్, ఒక స్పీడ్ ఫాస్ట్గా అంటే ఫాస్ట్, స్లోగా మీరు దీన్ని కన్వర్ట్ చేసుకోవచ్చు. అంతేకాదు వీడియోలో కూడా సేమ్ ఆప్షన్స్ జాయిన్, కట్, కన్వర్ట్, ఓమిట్, స్ప్లిట్, రిమూవ్ ఆడియో రిమూవ్ చేయొచ్చు. వీడియో ఆడియో, స్పీడ్, ఫ్రేమ్స్ అనేది ఫ్రేమ్ నుంచి వచ్చేసి మీరు ఒక ఫోటో స్క్రీన్ షాట్ కూడా తీయచ్చు. టెక్స్ట్ టు స్పీచ్ అంటే మీరు టెక్స్ట్ ఇక్కడ టైప్ చేస్తే అది మీకు వాయిస్ రూపంలో వినవుతుంది. ఫర్ ఎగ్జాంపుల్ ఇక్కడ టైప్ చేసిన చూడండి ఫ్రెండ్స్, ఇలాగా రావడం జరుగుతుంది. ఇంకా నాకు తెలిసినంతవరకు అయితే ప్లేస్టోర్లో బెస్ట్ రింగ్టోన్ కట్టర్ అంటే ఇదే ఫ్రెండ్స్. ఇంకా చాలా ఆప్షన్స్ ఉన్నాయి, ఒకసారి మీరు కూడా ట్రై చేయండి. ఇంకా ఈ అప్లికేషన్ మీకు డౌట్స్ ఉంటే కామెంట్ సెక్షన్లో పోస్ట్ చేయండి, నేను రిప్లై ఇస్తాను. థ్యాంక్ యూ ఫర్ వాచింగ్. ఫర్ మోర్ అప్డేట్స్ ప్లీజ్ సబ్స్క్రైబ్ టు మై యూట్యూబ్ ఛానల్.